तोहनी के हमनी सैनिक बनाए खोजती आदिवासी जात के लगे, सैनिक बनाए खोजती हमनी के आदिवासी शक्ति क्षमता के लगे तोहनी के। 4 আগষ্ট 2024 তাৰিখে নামৰূপ চাহ বাগিচাত সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আছা এক প্ৰাথমিক গোট গঠন কৰা হয়। বিকাশ কেশকুক সভাপতি আৰু নৱজ্যোতি নাগক সম্পাদক ৰূপে লৈ মুঠ 19জনীয়া এক আছা কমিটি গঠন কৰা হয়। কমিটি গঠন কৰা সভাখনিত সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আছা ডিব্ৰুগড় জিলা সমিতিৰ সাংগঠনিক সম্পাদক জিতেন বাগ, প্ৰচাৰ সম্পাদক মই মিখেল পূৰ্তি, আছা নাহৰকটীয়া আঞ্চলিক সমিতিৰ সাংগঠনিক সম্পাদক মানৱ বাগ, শিক্ষা সম্পাদক জিত মুৰা আৰু ৰাজু মুৰা উপস্থিত থাকে। छात्र सन्ता के मीटिंग में तोहनी उपस्थित होना वार लगी तोहनी के दिल से आदिवासी छात्र सन्ता हो के हमने बहुत बहुत धन्यवाद ज्ञापन करब। जिकिन हो आज हमारे यहाँ आदिवासी छात्र सन्ता के कमेटी काने बनाए की दरकार हमने के यहाँ बनाए और भी बागान है और भी गाँव हुआ भी हमने के बनाए पड़ती। नामरूप चाह बागान आदिवासी छात्र सन्ता कमेटी नहीं बने के आदिवासी छात्र सन्ता के काम नहीं हुई, आदिवासी छात्र सन्ता के नाहरकटिया समष्टि में काम नहीं हुई निश्चय है। কিন্তু আজ আমি নামরূপ চা বাগানে এখানে আদিবাসী ছাত্র সন্তা আজ আমি বানাই খুঁজেছি, এটা একটা আজ আমরা থোড়া দেরি আগে বললি যে মোর সে বেশি তখন নিশ্চয় জ্ঞাত হয় নামরূপ চা বাগানে সমস্যা আর जहाँ समस्या रही वहाँ आदिवासी छात्र सन्ता যায়। কিন্তু हमने जान पाई को जरूरी है ডক্টর যদি বেমারিটার বিষয়ে নাই জানে আনথিয়ে কিবা দাবাই দেই জানো বিনা চেকআপ করতে তো নাই দেন হয় না বলতো কুম্পাস উম্পাস মার के ভাল से চেকিং হেরি করে প্রেসার से लेके অন্যান্য কিবা টেস্ট টেস্ট করে তার পিছে দাবাই নহয় জানো। आज नामरूप चाह बागाने हमने आदिवासी श्रमिक होक बा आदिवासी के जितना गला समस्या है हमने के जान हमने जाने खोजे। और नामरूप चाह बागानटा में दু একটা মান हमने बात सुनलिए হইতে পারে মাদক দ্রব্যের সমস্যা রহে পারে। आज नामरूप चाह बागाने बाल्य विवाह হইতে পারে বন্ধ হতে তথাপি কেনে हो जाते केने बोले नहीं पारे হয় না बोलते ही। नामरूप चाह बागाने शिक्षा क्षेत्र में भी केने समस्या रहे पारे হয় ना बोलते ही। नामरूप चाह बागान के श्रमिक के केने बागान में जी गिला न्याय्य प्राप्य अधिकार गिला है वो अधिकार गिलाও के नहीं पाते ওটাও হতে পারে। नामरूप चाह बागान के राज के राजनैतिक भावे जी गिला सुविधा अधिकार गिला राजनैतिक भावे যেটা देख লাগিছিল पंचायत दिকে से হোক বা অন্যান্য রাজনৈতিক ডিপার্টমেন্ট দিকে से देख লাগিছিল হয়তো কেন ওইগুলা সুবিধাগুলা নাই পাতে। নামরূপ চা বাগানে পানি के রাজ সমস্যা পানি के সমস্যা আজ তক সমাধান হলেও না হলে ওটাও কেন একটা সমস্যা হতে পারে নহয় জানা বলা তো। নামরূপ চা বাগানে অন্যান্য আরও বহুতখিনি সমস্যা রাহাত পারে কিন্তু মই নাই জানাম মোর বেশি মই পহিলা গ'লো তুমি গম পাবা। এই সমস্যাগুলা সমাধান নামরূপ চা বাগানটা में আইনগতভাবে হইতে পারে বহুত সমস্যা রহে পারে। আজ সামনে দেখিলা हमने के মানুষের মাঝে কি रहेला আইন কজা কথা নাই के আইন के বিষয় নাই। আজ মারপিট হয় না কাটাকাটি হয় না কিবা কিবি ঘটনা ঘটেলা মাইকি মোটাকের মাঝে কাজিয়া হলা কেস হলা কিবা হলা কা লাগিন হলা আইন के বিষয় ওদের অ্যাওয়ারনেস নাই। লটা কি বস্তু লাগে আইনটা কি বস্তু পানিশমেন্ট যে কাল কি হয় বিক্রি করে লাহে লাহে আজ লাইন গিলা মে বি বাগান গিলা আমি সুলাই ভাতে সৃষ্টি হলো আহে নাই বলা তো লাইন গিলা আমি সুলাই ভাতে আহে না সুলাই ভাটি হলে হলে গাঞ্জা বি হল গাঞ্জাকে সঙ্গে সঙ্গে এখন বাগান গিলাম আর একটা খতরনাক বস্তু ড্রাগস ঢুকাই দিল জনতা মানে আজ নামরূপ চা বাগানে দুই একটা কেস হয়ে ড্রাগসের আমি ড্রাগসটা এখন আগে ড্রাগস আঁকে দেয় না এই ডাঙর ডাঙর গিলাকে নাই খাবেন ড্রাগস যে বাগানে কাম করতে ড্রাগস নাই দেবেন। যে সব আজ 18, 19, 20, 21 বছর যে যুবক গিলা আওতেন সবকে ড্রাগসকে নিশা মে ঢুকাই দেয়। আজ খালে কিন্তু কাল নাই খালে রহেকে নাই করে কাল খাতিরও লাগে ও ঘর করে বস্তু বিক্রি भी করি হইতে পারে মা বাপকে মারপিট করকে ঘর করে বস্তু লেকে বিক্রি করতে হলো ও ড্রাগস প্রথমে বলা তো যদি ঘরে পয়সা নাই পারে সামনে কে ঘর করে বস্তু রকম বিক্রি করি রকম করে আরম্ভ রাস্তা में जो आदमी के लूटपाट करे के बाध्य है हम जे खाए लगी कोनो ना सोच रही वो आज खाले काल के लगे नु सोची काल कहाँ में 500 1000 টাকা পয়সা মই জমা করে মই ইঞ্জেকশনটা মই লাগে এই সিরজামে ইঞ্জেকশন দিয়ে লাগে আজ কিবা পাউডার আজ কাল ইঞ্জেকশন এই হাতে লাগবে এই সামনে কাহা লাগবে এই হাতকে নাচটা যদি এই সিরটা বেয়া হয়ে গেলে এই বাবু খাবে আর ইয়ার সঙ্গে আরেকজনের উবি লাহে লাহে এখন করবে के बागान में गांव में आदिवासी सब ठोकरा गला शुरू করে যদি हमनी বন নাই করবই তো হয় না বলা তো তো সেখানে এটা একটা বহুত বহুত ডাঙর একটা সমস্যা বহুত ডাঙর একটা সমস্যা। গতিকে এইগুলা সমস্যা আমি আদিবাসী ছাত্র সন্তায় কিন্তু हमनीके বন করে লাগে হয় না বলা তো তহনিকে हमनी সৈনিক বনাই খোঁজতে আদিবাসী জাত के লাগে। सैनिक बनाए खोजती हमने के आदिवासी छात्र सन्ता के लगे। तो हमने के बागानटाके नामरूप बागानटाके हमने सुंदर करे खोजती, हमने के आदिवासी जाहिरটাকে नामरूप बागाने हमने সুরক্ষিত করে খোঁজতি, যে কোনো সমস্যাকে हमने সমাধান করে খোঁজতি। আর নামরূপ চা বাগানকে हमने के যুবক जिला आज नेता में जाते उस सबके हमने बात खोजती। नामरूप चा बागान हमने के जितना हमने के श्रमिक गिला के समस्या है वो समस्या गिला हमने समाधान করে খোঁজতি। নামরূপ চা বাগানটাকে একটা সুন্দর বাগান বানাইতে हमने ইচ্ছা করেছি আদিবাসী। এখন तोहनी से हमके जाने का है, तोहनी एक हमने के एक काम में हमने के परिकल्पना में हमने के माने जोनटा हमने कल्पना परिकल्पना करती जोनटा प्लानिंग करती तोहनी हमने के संग देवा না हमने এরকম নামরূপ চা বাগানটাকে খতম হয়ে দেবই নাকি। আজ মোর ঘর में কেউ নিশা নাই খাতে, মোর ঘরকের মোর বাবুটা গাঁজা নাই খাতে, মোর ঘরকের মোর বাবুটা ড্রাগস নাই খাতে, কি ঠিক কালকে বাগানকে বেলেগ ছোকরা সঙ্গে খাই দিতে পারে, दूसरा घर के छोकरा है खाते मोर बाबू নাই খাতে, মোর বাবু স্কুল যাইলা আবেলা মোর दूसरा के কোনো লেনদেন নাই। কিছুমান বলেন না এরকম আর আহে না কিছুমান আদমি দেখা মোর ঘর সুন্দর চলে, মোর চা বাগানে কাম বেশি, মোর বেটা বেশি, আরে তোর বেটাকে তো তুই 24 ঘন্টা নাই দেখছি না ভাই। অন্য বলতো আজ ওদের ঘর মে বেমার হচ্ছে তোর ঘর মে কাল বেমার না, কি গ্যারেন্টি है। এইগুলা বস্তু ভাইরাস যখন দিয়ে যায় এগুলাকে খতম করে থাকে, নহলে हमनी নবপ্রজন্ম যুবক সাম কিন্তু हमनी তো সেহেলে আমি সদৌ আদিবাসী ছাত্ৰ সন্থাই আমি এইবিলাক কাম কৰে আগবাঢ়ে। আৰু বাগানকে বহুত সমস্যা যদি আমি সজাগ নাহেব তো মই সঁচা কথা বলতে কিন্তু ভবিষ্যৎ 10-15 বছৰ পিছে কিন্তু।